台語字真趣味，鄉親啊，毛媠，台語按呢寫，毛媠。華語的劉海，也就是覆蓋在額頭的頭髮，台語講毛媠。伊共一粒有毛媠的頭毛型，看起來加真少年。長面型，也就是額頭較懸的查囡仔，攏真適合共毛媠。啊，阮聽阮彼个庄頭八十外歲阿嬤講，劉海的台語是沙媠仔，沙媠仔。老阿嬤講，額頭留一寡沙媠仔，看起來較自然。劉海除了講號做沙媠仔，講號做毛媠之外，有的地頭講濟眉，濟眉，因為劉海就是共額頭的頭毛加佮濟目眉，佮目眉平懸，所以叫濟眉。啊，講濟眉，若長過目眉就較無理想囉。一來會插著目睭，二來崁頭崁面，講按呢哦，運較袂開。今仔日的台語字，咱講劉海的台語，濟眉、毛媠、沙媠仔，實在真趣味。